Hello everyone, welcome to Buddha Hospital channel. Today మేము ఒక vacuum dressing చేయబోతున్నాము పేషెంట్కి. ఈ vacuum dressing అనేది షుగర్ వల్ల వచ్చే యాటిట్యూడ్స్ కానీ ట్రామా యాక్సిడెంట్స్ ట్రామా సర్జరీ ఈ vacuum dressing so there is a component వచ్చి vacuum dressing లో there is a foam dressing. Tubing ఉంటుంది క్యానిస్టర్లో ఏదైనా డిశ్చార్జ్ ఉంటే అంటే పసుపు కానీ వాటర్ కానీ ఈ ట్యూబింగ్స్ ద్వారా ఈ వర్క్స్ నెగిటివ్ స్టార్ట్ చేసిన తర్వాత మనకి ముఖ్యంగా సీల్ చెక్ చూసుకోవాలి. సీల్స్ ఉంటే నెగిటివ్ అదే ఇక్కడ ఎయిర్ లీక్ కాకుండా ఉంటుంది కదా, అది అప్లై అయినట్టు చేసుకోవాలి. సో ఈ థెరపీ అనేది కంటిన్యూస్ ఉంటుంది, అంటే కంటిన్యూస్గా నెగిటివ్ ప్రెషర్ థెరపీ అనేది 1 అవర్ టోటల్గా